또 아니구나. 다음에 고기도 한번 먹어봐야겠다. 부산 고기. 보이질 않아. 그리고 주말엔 드론쇼에 드론쇼. 여기서 드론쇼 뭐? 드론쇼 보면 신기하지. 이제 1분 지난다. 이게 한참이야. 움직이면서 찍어야지. 같은 데만 찍으면. 난 일부러 이렇게 집중적으로. 사실은 아이고, 서울서울서. 이 3분 찍어야 돼요? 응? 3분 조금 됩니까? 3분을 찍어야 되냐? 몇 분 찍어? 지금 2분 이제 지금 손 시려워. 2분 12초. 이렇게 이쪽에도 찍어야지. 거기 여기 강한 데가. 또 그렇게 했다 해가지고. 손도. 공사하려면 가보는데. 2분 49초. 2분 50초 이제. 어? 2분 50초 지금 지나가. 우와 딱 기네. 3분이. 한 가지만.